মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই ক্লাছ 8ৰ হিন্দী কিতাপখনৰ 11 নম্বৰ পাঠত থকা ভাৰত কি ভাষিক একটা এই পাঠটোৰ অনুশীলনীত থকা প্ৰশ্নবিলাকৰ উত্তৰ লিখি দিম তোমালোকে উত্তৰবিলাক লিখি লবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা এতিয়া 1 নম্বৰত দিয়া আছে पाठ के आधार पर निम्नलिखित प्रश्नों के जवाब दो अर्थात पाठर आधारत तलत दिया प्रश्नসমূहर उत्तर दिया क नम्बर संसार का सबसे पहला ग्रंथ कौन सा है अर्थात विश्वर आटाइतকৈ प्रथम ग्रंथখন কি বা সংসাৰৰ আটাইতকৈ পুৰণি গ্ৰন্থখন কি এতিয়া মই উত্তৰটো লিখি দিম उत्तरটো হল 1 নম্বৰ ক उत्तर संसार का सबसे पहला ग्रंथ वेद है अर्थात विश्वर सकलोतকৈ प्रथम ग्रंथ हल वेद सकलोतকৈ पुरानी ग्रंथ वेद एबार ख नम्बर प्रश्नটো हल कालिदास ने किस भाषा में रचना की थी अर्थात कालिदासे की भाषात रचना কৰিছিল उत्तरটো हल 1 নম্বৰ খ उत्तर कालिदास ने संस्कृत भाषा में रचना की थी अर्थात कालिदासे संस्कृत भाषार रचना কৰিছিল ग नम्बर प्रश्नটো हल आर्य मूल की भाषाओं और अनार्य मूल की भाषाओं के दो उदाहरण प्रस्तुत करो अर्थात आर्य भाषा और अनार्य भाषार दुटा उदाहरण दिबलै কৈছে এতিয়া মই উত্তৰটো লিখি দিম 1 নম্বৰ গ उत्तर आर्य मूल की भाषा हिंदी असमिया बांग्ला उड़िया मराठी आदि अर्थात आर्य भाषा हल हिंदी असमिया बंगाली बा बांग्ला उड़िया मराठी एबिला হৈছে आर्य भाषा ইয়াৰ পৰা যিকোনো দুটা তোমালোকে লিখি লবা দুটা উদাহৰণ দিবলৈ কৈছে এবাৰ অনাৰ্য মূল কি ভাষা অৰ্থাৎ অনাৰ্য মূলৰ ভাষা কাৰ্বি গাৰো तिवा मणिपुरी मिरी आदि कार्बी गारो तिवा मणिपुरी मिरी आदि एबार ख नम्बर प्रश्नটো दिया আছে किन तत्व के कारण भारतीय भाषाओं में एकता का भाव परिलक्षित होता है उल्लेख करो ইয়াৰ অৰ্থটো হল কি তত্ত্বৰ কাৰণে ভাৰতীয় ভাষাত একতাৰ ভাৱ পৰিলক্ষিত হৈছে উল্লেখ কৰা এতিয়া মই উত্তৰটো লিখি দিম এটো প্ৰশ্নৰ উত্তৰটো এনে দীঘলীয়া হয় তথাপি মই অতি চমুকৈ তোমালোকক লিখি দিম এই প্ৰশ্নটোৰ উত্তৰটো আছে 82 নম্বৰ পেজত শেষৰ ফালে মই ইয়াতে আস্তানি চিন দিয়া আছে এই কথাখিনি লিখিলে উত্তৰটো হৈ যাব ইয়াতকৈ আৰু বেছিকৈ লিখিব নালাগে মই এতিয়া পঢ়ি দিম आधुनिक भारतीय भाषाओं में संस्कृत के अनेक शब्द कुछ जो के तो और कुछ थोड़ा बदलकर प्रयोग किए जाते हैं इस प्रकार के शब्दों को क्रमश तत्सम और तद्भव शब्द कहते हैं इन तत्सम और तद्भव शब्दों के कारण अनेक भाषाओं के शब्द भंडार में समान रूप के शब्द भरे पड़े हैं यह भाषिक एकता का एक प्रमुख तत्व है এই তত্ত্বটো লিখিলে হ'ব আৰু বহুত কিবা কিবি লিখিবলৈ কিতাপখনত দিয়া আছে কিন্তু হেইবিলাক লিখিব নালাগে বহুত দীঘলীয়া হ'ব গতিকে এইখিনি লিখিলে উত্তৰটো হৈ যাব এবাৰ 9 নম্বৰ প্ৰশ্নটো হল हिंदी भाषा की लिपि को क्या कहते हैं इस लिपि का विकास किस प्राचीन लिपि से माना जाता है অৰ্থটো হল হিন্দী ভাষাৰ লিপিক কি বুলি কোৱা হয় এই লিপিৰ বিকাশ কোনটো প্ৰাচীন লিপিৰ পৰা হৈছে এতিয়া উত্তৰটো হ'ব 1 নম্বৰৰ 9 নম্বৰ उत्तर हिंदी भाषा की लिपि को देवनागरी कहते हैं तार पिছত इस लिपि का विकास प्राचीन भारत में प्रचलित ब्राह्मी लिपि से माना जाता है এই প্ৰশ্নটোৰ উত্তৰটো 84 নম্বৰ পেজত আছে ওপৰৰ ফালে মই দেখুৱাই দিম এটো দ্বিতীয় প্যাৰাগ্ৰাফটোতে আছে এটো দেৱনাগৰী শব্দটো ইয়াৰ পৰা চাই লবা আৰু এটো ব্ৰাহ্মী মই তলত চিন দিছো ব্ৰাহ্মী লিপি এই বানানবিলাক ইয়াৰ পৰা চাই লবা এবাৰ 6 নম্বৰ প্ৰশ্নটো হল पाठ में कुछ तत्सम शब्दों का उल्लेख हुआ है
जैसे स्वर्ग, देवता, सत, पुष्प, प्रिय, चतुर्थ, मध्य, वचन, नव आदि। इस प्रकार के कुछ और शब्द खोजकर एक तालिका बनाओ। এতিয়া এটা কেইটামান তৎসম শব্দ দিয়া আছে। তৎসম শব্দ কোনবিলাক? যিবিলাক শব্দ সংস্কৃত ভাষাৰ পৰা পুনে পুনে অন্য ভাষাত ব্যৱহাৰ কৰা হৈছে সেই শব্দবিলাক তৎসম শব্দ। অৰ্থাৎ সেই শব্দবিলাক সংস্কৃতত যেনেকৈ আছিল তেনেকৈয়ে থাকে, সেই শব্দবিলাক কোনো ধৰণৰ হাল সলনি কৰা নহয়। এতিয়া আমাক কেইটামান তৎসম শব্দ লিখিবলৈ দিছে, মই এতিয়া তোমালোকক উত্তৰটো লিখি দিম। এতিয়া মই ইয়াতে উত্তৰটো লিখিছো। 1 নম্বৰ ছ উত্তৰ। कुछ तत्सम शब्दों के उदाहरण अमृत, अमूल्य, अंधेरा, अनर्थ, अज्ञानी, अंचल, उषा, अग्नि, चंद्र, सूर्य, पुस्तक, नेत्र, रात्रि, आदर्श, गंभीर, सत्य, निद्रा आदि। यार पिछर प्रश्नটো हल हिंदी में अनेक विदेशी भाषाओं के शब्द प्रयुक्त होने लगे हैं। हिंदी में सामान्यतः व्यवहार होते रहने वाले कुछ अंग्रेजी और कुछ अरबी फारसी शब्दों के उदाहरण दो। अर्थात इयाते কৈছে हिंदी भाषात विदेशी भाषार शब्द किछुमान व्यवहार হৈ আছে। এতিয়া আমাক ইংৰাজী আৰু আৰবী ফাৰসী শব্দ কিছুমান আমাক লিখিবলৈ কৈছে যিবোৰ হিন্দী ভাষাত ব্যৱহাৰ হয়। এতিয়া মই উত্তৰটো লিখি দিম। 1 নম্বৰ ছ उत्तर। हिंदी में प्रयुक्त होने वाले अंग्रेजी शब्द स्कूल, अलमारी, स्टेशन, साइकिल आदि। यार पिছত हिंदी में प्रयोग होने वाले अरबी फारसी शब्द किताब, कलम, कागज, चश्मा, दुनिया आदि। एबार ज नम्बर प्रश्नটো हल आधुनिक भारतीय भाषाओं में सबसे पहले किस भाषा में रामायण का अनुवाद हुआ था? बाद में किन किन भाषाओं में रामायण का अनुवाद हुआ और उनके अनुवादक कौन कौन थे? पता करो और लिखो। ইয়াতে কৈছে আধুনিক ভাৰতীয় ভাষাবিলাকৰ ভিতৰত কোনটো ভাষাত আটাইতকৈ প্ৰথমে ৰামায়ণ অনুবাদ কৰা হৈছিল? ইয়াৰ পিছত কি কি ভাষাত ৰামায়ণ অনুবাদ কৰা হৈছিল আৰু অনুবাদকসকলৰ নাম কি কি আছিল? এতিয়া লিখিবলৈ কৈছে, আমি উত্তৰটো এতিয়া লিখিম। उत्तरটো ইয়াৰ পৰা লিখিবা। आधुनिक भारतीय भाषा में सबसे पहले तमिल भाषा में रामायण अनुवाद हुआ था। बाद में असमिया, हिंदी, बंगला, उड़िया, मराठी में भी रामायण अनुवाद हुए थे। माधव कंडली ने असमिया भाषा में अनुवाद किया था। तुलसीदास ने अवधी भाषा में रामचरितमानस लिखा था। एबार 6 नम्बर प्रश्नটো हल आधुनिक भारतीय भाषाओं में पारस्परिक अनुवाद होते रहे। कुछ अनुदित ग्रंथों के नाम लिखो और किस भाषा से किस भाषा में अनुवाद किया गया है इसका भी उल्लेख करो। ইয়াতে কৈছে आधुनिक भारतीय भाषात पारस्परिक अनुवाद হৈ থাকে বা হৈ আছে। এতিয়া কেইখনমান গ্ৰন্থৰ নাম লিখা আৰু সেই গ্ৰন্থবোৰ কোনটো ভাষাৰ পৰা কোনটো ভাষালৈ অনুবাদ কৰা হৈছে সেই বিষয়ে লিখা বুলি কৈছে। এতিয়া মই উত্তৰটো লিখি দিম। 1 নম্বৰ 6 নম্বৰ উত্তৰ। ইয়াতে মই কেইখনমান গ্ৰন্থৰ নাম লিখিছো আৰু এই গ্ৰন্থবিলাক কোনটো ভাষাৰ পৰা কোনটো ভাষালৈ অনুবাদ কৰা হৈছে সেই বিষয়ে লিখি দিছো। এতিয়া প্ৰথম গ্ৰন্থখন হ'ল 1 নম্বৰত লিখিছো रामचरितमानस। संस्कृत भाषा से अवधी भाषा में अनुवाद किया गया है। यार पिছত 2 नम्बर सप्तकांड रामायण संस्कृत भाषा से असमिया भाषा में अनुवाद किया गया है। गोटेइखिनि मैं लिखा नाइ। तार पिছত 3 नम्बर पंचतंत्र। पंचतंत्र किताबखन संस्कृत से सभी भारतीय भाषा में अनुवाद किया गया है। तार पिছত शेषत लिखिছো 4 नम्बर हितोपदेश संस्कृत भाषा से
सभी भारतीय भाषा में अनुवाद किया गया है তোমালোকে ইয়াৰ পৰা এই প্ৰশ্নটোৰ উত্তৰটো লিখি লবা একেবাৰে শেষৰ প্ৰশ্নটো হ'ল आओ इन तद्भव शब्दों के तत्सम रूप लिखे অৰ্থাৎ এই তদ্ভৱ শব্দবিলাকৰ তৎসম ৰূপ লিখো আহা এইবিলাক শব্দ দিয়া আছে এই শব্দবিলাক হৈছে তদ্ভৱ শব্দ এতিয়া ইহঁতক আমি তৎসম শব্দলৈ ৰূপান্তৰ কৰিব লাগিব পিতা মাতা ভাই ঘৰ হাত পাও মোৰ এতিয়া মই উত্তৰটো লিখি দিম এতিয়া ওপৰত মই লিখিছো এফালে লিখিছো তদ্ভৱ শব্দ অৰ্থাৎ এইকেইটা কিতাপখনত দিয়া আছে আৰু এইফালে আমি লিখিব লাগিব তৎসম শব্দ অৰ্থাৎ পিতা শব্দটোৰ তৎসম শব্দ হ'ল পিতৃ মাতা শব্দটোৰ মাতৃ তাৰ পিছত ভাই শব্দটোৰ ভ্ৰাতা ঘৰ শব্দটোৰ গৃহ হাত হস্ত পাও পাদ মোৰ ময়ূৰ অৰ্থাৎ সোঁফালে এইকেইটা হৈছে তৎসম শব্দ আৰু বাওঁফালে এইকেইটা হৈছে তদ্ভৱ শব্দ এবাৰ 88 নম্বৰ পৃষ্ঠাত শেষৰ ফালে 2 নম্বৰটোত দিয়া আছে এইকেইটা দৰকাৰী হয় পৰীক্ষাৰ কাৰণে বহুত দৰকাৰী नीचे लिखे वाक्यों को निर्देशानुसार परिवर्तित करके फिर से लिखो एक नंबर वाक्य तो दिया से जो लोग परिश्रम करते हैं उन्हें अधिक समय तक निराश नहीं होना पड़ता এতিয়া এই বাক্যটো সৰল বাক্য মে অৰ্থাৎ সৰল বাক্যলৈ নিব লাগিব এইটো মিশ্ৰ বাক্য এই বাক্যটো আমি সৰল বাক্যলৈ নিব লাগিব এতিয়া উত্তৰটো হ'ব एक नंबर उत्तर परिश्रमी लोग अधिक समय तक निराश नहीं होते नाइबा तुमालोके এই বাক্যটো এনাকৈ লিখিব পাৰা परिश्रम करने वालों को अधिक समय तक निराश नहीं होना पड़ता ইয়াৰে যিকোনো এটা বাক্য লিখিলে সৰল বাক্য হৈ যাব तुमालोके যেটিয়ে সহজ পোৱা হেটিয়ে লিখিবা 2 নম্বৰ বাক্যটো হ'ল मैंने एक दुबला पतला व्यक्ति देखा मिश्र वाक्य में एतो सरल वाक्यत আছে এতিয়া আমি এই বাক্যটো আকৌ মিশ্ৰ বাক্যলৈ নিব লাগিব এতিয়া উত্তৰটো মই লিখি দিম 2 নম্বৰ उत्तर मैंने एक व्यक्ति देखा जो दुबला और पतला है एतो হ'ব মিশ্ৰ বাক্য 3 নম্বৰ বাক্য वह खाना खाकर सो गया এটু আছে সৰল বাক্য এটু হৈছে এই বাক্যটো সংযুক্ত বাক্য লিখিব লাগিব 3 নম্বৰটো সৰল বাক্য দিয়া আছে এই সৰল বাক্যটো আমি সংযুক্ত বাক্য লিখিব লাগিব এতিয়া উত্তৰটো হ'ব 3 নম্বৰ উত্তৰ वह खाना खाया और सो गया 5 নম্বৰ বাক্যটো হ'ল मेरे घर पहुंचने पर पिताजी आए एटु आमी मिश्र वाक्य लिखिब লাগিব এতিয়া উত্তৰটো মই লিখি দিম 5 নম্বৰ উত্তৰ जब मैं घर पहुंचा तब पिताजी आए 6 নম্বৰ বাক্যটো হ'ল बालिका गा और नाच रही है सरल वाक्य में एटु संयुक्त वाक्यत আছে सरल वाक्य लिखिब লাগিব उत्तरটো হ'ল 6 নম্বৰ উত্তৰ बालिका गाकर नाच रही है अर्थात ছোৱালীজনীয়ে গান গাই গাই নাচি আছে তোমালোকৰ কিতাপখনৰ 72 अर्थात 72 নম্বৰ পেজত এই বাক্যবোৰৰ বিষয়ে লিখা আছে ভালদৰে সৰল বাক্য কাক বোলে সংযুক্ত বাক্য কাক বোলে মিশ্ৰ বাক্য কাক বোলে ইয়াতে সুন্দৰকৈ উদাহৰণৰ সহায়ত বুজাই দিয়া আছে তোমালোকে এইখিনি পঢ়ি লবা তেতিয়া হলে পৰীক্ষাত ইয়াৰ পৰা আহিলে তোমালোকে উত্তৰবিলাক লিখিব পাৰিবা